CID, police, সব আইছে, গোয়েন্দা সংস্থা, আর বিডিআরও আইছে। দেখি আইছে না গাড়ি রাখা। বিডিআর, বিডিআর আর অখন বাড়াইয়া কস কিতার লাগি? বিডিআর ইগুন কিতার লাগি আইছে আমি জানি না নি। এটা বিডিআর ইগুন আইছে, এটা অনো সমিল লাকড়ি নোয়াত। বুঝছি, বুঝছি। গাঁওত ইতা কিতা শুরু অইলো? আইজ ঘর চুরি, কাইল গাড়ি চুরি, পরু মসজিদ চুরি, হ্যাঁ? এরপরে দিয়া মার্ডার। হ্যাঁ, মার্ডার, মার্ডার। ইতা তো আগে আছিল আমরার গাঁও। গাঁওত তো আর আটা যার না। গুফে গুফে খালি গোয়েন্দা, পুলিশ, ডিবি, লুঙ্গি ফিন্দি ফিন্দি আটিরা তারা। ওই রে বাবা। আস্তা অমুকরে জিগার, তমুকরে জিগার, কুন সময় কিতা যে অইবো, আমি তো চিন্তার মাঝে পড়ি গেছি দেখিয়া। আমরাও চিন্তাত পড়ি গেছি রে বা। চিন্তাম কিলা কও চাই, তুমি যে ডাকরায়, তুমার বেশে এখানে অবিকল গোয়েন্দা অকল আটের বা, আমারে দুই তিনজনে পাইছে, কই জিকাই তো। তাইলে আমি ই মামলার তদন্তকারী অফিসার হিসাবে ইটা আশা করতাম পারি যে আপনার কাছ থাকি ই মামলার তদন্তর সবকিছু উদ্ঘাটন করার লাগি সব সহযোগিতা পাইমু আশা করি। অবশ্যই, অবশ্যই। সদরুল আমরা সবর আবেগর, ইমোশনর জায়গা। অবশ্যই আপনি ঠিক আছে, আশা করি আবার দেখা অইবো আপনার লগে। ও মুকিচ্চা! মুকিচ্চা! হুনছো নি রে বা? পুকুর পাড়ো বুঝি মাহমুদ ভাইর লাশ ফালাইল রে বা। ও মুকিচ্চা! এ, ইগু তো দেখিয়ার আমরার মাহমুদ ভাই। ইয়া আল্লাহ। এই বাঁচি আছে, দেখি যাইন। এই জান আছে, জান আছে এখনো। জান আছে। বুক, বুক, বুক। ঘটনা কিতা বা বুঝলাম না। আমি আগেও কইছি রে বা তুমারে। আমি, না, না, আমি আগেও কইছি। ইটা খাইগে ঘটার, বারা খাইগে ঘটার ঘটনা। উঠছাইন, উঠছাইন রে বাবা, উঠছাইন রে বাবা রে। আর তো দুখ পাইবা, আর তো দুখ না, দুখ পাইতো না, উঠো, উঠো। আল্লাহ রে। ও দরুকা। ইয়া আল্লাহ রে বাবা, তুমারে ইখান কে করছে রে বাবা, কও চাইন। পানি আনো। এই পানি দেও রে, ওর মাথাত পানি দেও, বান খুলো, আগে বান খুলো, বান খুলো। এই বান খুলো বে, বান খুলো বে। অত ভালা ফুয়া কুতা। তুমি তাইন তো খালি সন্দেহ করো বা, তুমি তাইন খালি সন্দেহ করো। হে মারিলাইছে সদরুলরে। ইটা বড় আতর শয়তান, বুঝরা নি? কইয়ার না, আমি কইছি না? বারা খাইগে ঘটনা ঘটার। ওবা, এক কাম করো। ওবা, সিএনজি খান ডাকো, সিএনজি খান ডাকো। ইমার্জেন্সি লইয়া যাও। ধরো রে, এই গাড়ি আইছে, অনু তুলো। এই, পাও বার কর, পাও বার কর। এই ধর, ধর, মাথাত ধর, মাথাত ধর, মাথাত ধর। ওগুলো লইয়া যাই, লইয়া যাই আমরা। ওবা লুকমান, সন্দেহ যেটা করছলাম বা, ইটা তো এখন দেখি ভুল। কিতা ভুল বা? মাহমুদে যদি ঘটনা ঘটাইতো, তে তারে খাইগে মারলো কও চাই, তারে তো মারিয়া অনো ফালাই দিয়া গেছে। ওই, তারে যে মারিয়া ফালাইলো, ইটা কিতা চলের বা এলাকাত, কি বড় কিগুর কল্লা হামাই গেছে বা এলাকাত। আনাইলে ইগু মার্ডার অই গেল, মরি গেল। তারে খাইগে মারলো? তারে খাইগে ফালাই দিল? আমার মনে হয় কিতা? এমনি মরি যায় বা। ওবা লুকমান, না উফরি কুনটা লাগাল হইলো? দূর হ মিয়া উফরি, তুমি আরো বাইচ্চাইন্তর লাখান অখন মাত। অত বড় বেটা ইয়া উফরি, উফরি, উফরি অত অখন আছে নি? লুকমান রাইত 3টা 4টাত গরম লাগে বেলা ঘর থাকি বার অইয়া বারে আরো ঘুমাই। গামছা বিছাইয়া। হিসাব তো মিলের না বা। হ্যাঁ? আল্লায় জানে রে বা, কোন চক্করের ভিতরে পড়ছি আমরা। আমরা যে তীর, যে রাটাটা লাগাইছিলাম তার মাহমুদর বাদি। কাকেদি বার অই গেছে। বুলট অই গেল না নি? আস্তা গাঁও মাত আস্তে আস্তে আমরা ছড়াইলিছলাম বা, যে মাহমুদরে ধরো, ধরো, ধরো। অকলেও মনে মনে কইরা অয়, তো আসলে তো অইতো পারে। না। কিন্তু অখন হে যে, হেরে যে মারা বাদে তো সবর ধারণা বদলি যাইবো বা। না, না, হুনো। তার বাদে তদন্ত শেষ অউক না। তদন্ত করতে অইবো। কওয়া তো যায় না বা, ভিতরে কুনটা আছে কি না আছে। তদন্ত অউক। না, ইগু আমি মানিয়া নিতাম পারলাম না। হেরে, হের লগে কিমান লাগ দেখো। আর ও তার হগুরে মারছে পয়লা বাদে, তারেও কিমান অখন, তারে জানে মারিলিবো কিমান। বুঝলাম না কুনটারে ও। মাথাত তো কুনতা হামার না বা। আল্লায় জানইন। বাড়িত কেউ আছইন নি? বাড়িত কেউ আছইন নি? কে? জি, আমি। আসসালামু আলাইকুম। ওয়ালাইকুম সালাম। আপনে কিতা চকই মিয়া সাব নি? জি, জি, জি। জি। আপনে? আমি ডিবি অফিসার ফুরাহিম। সদরুল হত্যা মামলা আছে না নি? ওটার তদন্তকারী অফিসার। স্যার, ঘরো আউক্কা, স্যার। ঘরো বইতাম নায়, ঘরো যাইতাম নায়, ওখানো বইম, বারে বইম, একটু একটা চেয়ার দিতাম। স্যার, বাইরে বইবা, sir. Sir, sir, বাইরে। Sir, sir, chair, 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 chair. Sir, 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 আমার বাসাত আইছইন, আপনে কিতা খাইবা, স্যার? আমি কিচ্ছু খাইতাম নায়, আপনে আউক্কা, শুধু এক কাপ লাল চা খাইমু আর এক গ্লাস পানি খাইমু। স্যার, চা খাইবা? স্যার, চার লগে তো বিস্কুট, চার লগে বিস্কুট নাই, sir. Biscuit, biscuit. দূর রাস্তায় পাই না, ও ভাই, বিস্কুট। ও ভাই, ভাই, 20 টেকার শুকনা মরিচ, শুকনা মরিচ, হয় ভাই, ভাই, 20 টেকা। দেখিও আমারে, বড়াইলিবা লাগে আমারে। দেওয়া। তো কই মিয়া, এই পাগলর লাখান দৌড়ায় কেনে? এবারে দৌড়ে কেনে? ই যে দৌড় না নি, দৌড় দেখা বুঝা যার যেমন জিনে ধরছে বেটারে। গাঁওত যে আউলাউলি আরম্ভ অইছে, মনে হয় জিনে একটা আউলাউলি আরম্ভ করছে। ও ধরছে, ও ধরায় ইলা বেফানার লাখান দৌড়ের। আমি লুকমানে আইজ বাড়িত গিয়া কাম করমু। আমার ঘরো যত লুকমানর কাপড় আছে, হকলটিন মনে করো পড়া তেলো জুবড়াইয়া তো গিয়া ফিনমু। আমি এক কাম করমু, জানোস নি? ওই যে লম্বা লম্বা লাল মরিচ দোকানো পাওয়া যায় না নি? হ্যাঁ। ওটা পড়া তেলো বাইজ্জা উজ্জা। পোকা মরিচ। নাকে দিয়া হারাই দিমু। হারাই দো নাকে দিয়া, একবার নাকে মুখে হারাই দো, পড়িয়া পড়া জেঙে বাঘ তাজি। স্যার, লগর বিস্কুট, বিস্কুটর বদলা হুকনা মরিচ আনিলিছি, স্যার। বিস্কুট আনতাম, বিস্কুট, হুকনা মরিচ আনিলিছি। ও বাবা, ও বাবা, ও বাবা, ও বাবা, কই মিয়া, ও বাবা। না, না, না। কিতা অইছে তোমার? পেরেশানি কিতা? বাড়ির দারোগা আইছে, কইছে চা খাইতো। দোকানো গেছলাম বিস্কুট আনার লাগি। দুনতে দুনতে হুকনা মরিচ লই আইছি। ওগুন তো আমারে দিলাও, আমার কামো লাগবো। ও যেন হুকনা মরিচ বদলাইয়া। জলদি বদলাও। ফানা ফিল্লাইয়া দৌড়াও। দেখছস নি? ওবা, তোমারে আমি কইছলাম না নি বেটার দৌড় দেখিয়া। কিতা কইছলাম? উল্টাটা কইছি। অন্তত এরম পুলিশে আউলাউলি করে দেবা। হ্যাঁ? ও ভাই, ভাই, ভুল অই গেছে। 20 টেকার দারোগা। দারোগা, দারোগা কিতা? বেড়া লাগিছে। 20 টেকার সল্টেজ বিস্কুট। ভুল অই গেছে। ওগো, ওগো, সল্টেজ তো 20 টেকা নি গো। 20 টেকা সল্টেজ। ওবা, হ্যাঁ? মুকিত মিয়া। হ্যাঁ? আর বাবা রে বাবা। বিস্কুট আতো দেখরাম ভাই, কি জাত বিস্কুট বা, সল্টেজ লাগের বা। ও আর, আর। যাও, যাও। দৌড় ছিড়ি যাও, বেফানার লাখান, ফানা ফিল্লার লাখান যাও। তোমার চেহারায় বুঝা যার মামুন তুমি আটকি গেছো। আর হুদা দৌড়িবা আরেকজন। কে বা? ও, তোমার প্রেমর বলির পাঠা আরো জন মঞ্জুর মাস্টাররে হারাইছো তো। সন্দেহ, সন্দেহ আছে, আগুর। হামাইলে তিনজন হামাইমু। ওই রে, স্যার রে, স্যার দাও লগে। Sir, biscuit, Soltesz biscuit, sir. ওই রে, তোমরা স্যার রে, স্যার দাও, বড় স্যার। স্যার, শান্তি। ও মাই গড! পড়ে গেছে গো! ও মাই! ও মাই গড! ও মাই গড! পড়ে গেছে গো! আমি পড়ে গেলাম গো! মাই গড! মাই গড! অ্যাম্বুলেন্স আনো তো! আমি পড়ে গেছে গো! একটু ধৈর্য ধরো ভাই, একটু ধৈর্য ধরো। কেউ সামান্য জায়গা। ও ড্রাইভার সাহেব, একটু স্পিডে যাউক্কা। সিএনজি এখান দেখা যার বা, সিএনজিও ভাই আর বা। হ্যাঁ? ও বা, মুকিত ভাই সাহেব, তালু দেখা যার বা। তালু চকই মিয়া নাকি তালু? লাগের তো, লাবা। হ্যাঁ? ও বা, কিতা করতে? সিএনজি আর এখন আমরা পুলিশও দেখলাম, পুলিশ হারাই দিনি সিএনজি। আমরা হরি যাইবি। আমরা আসমান দেখি, আসমান দেখি। নীল, নীল, হে যে সুন্দর গাছ। ওকে দেখো, বাড়ি দি। ইও কিতা দি বানাইছে মুকিত ভাই? মাটি দি মনে হয়। না কিতা? মনে হয় তো মাটি দি, মাটি না কিতা? যে বড় তো দুলা বারোর থাবার লগে। গেছে কি, গেছে কি? গেছে। গেছে, সিএনজি গেছে। গেছো নি? আচ্ছা, হোসাই দি এখন। ও বেটা যে খন্ডলি, বুঝা যাইতো নি বেটারে দেখিয়া। দেখলে লাগে নি, ও বেটায় কাম ঘটাইছে। দেখছো নি? দিছে নি তানরে পুলিশে। মনে হচ্ছিল বিস্কুট খাওয়াইয়া লেই লাগাই দিবা। এমন চেঁচা দিছে তানরে পুলিশে। দিয়া এখন ফেনা ফেনা বাকরিয়া লইয়া যার। কিন্তু তো লইয়া যার বালা কথা। থানাত নিয়া যে হারাইবো ভিতরে। হারাইয়া কিমান গুরুবে মিলিয়া একতো ইয়া খেসবা বুলে, অকল পুলিশে খেসবা মনে হয়। বাঁচবো নি বে বেটা? ওয়ারলেস উরলেস কইবো, ওয়ারলেস তো ফালাইয়া। উঠিয়া বুকুর উপরে উঠিয়া কিমান ওলা নাচবো আর ফালাইয়া খেসবো তানরে। আচ্ছা, হুনছাই, যে তুমরা যে মাহমুদর উপরে দুষ ফালাইছিলা, কও চাই। হ্যাঁ? হ্যাঁ? নিরীহ বেটা গুতা তো দেখা যায় মাহমুদ এখন। আমরা দুষ ফালাইছি নি? দেখ, হকলে তো মিলিয়া হইলে ও মিয়া, আমি লুকমানে তো চিল্লাইছি, তুমি আমারে তুলা দিয়া দিছো দেখিয়া, তুমি আমারে উস্কাইয়া দিছো দেখিয়া আমি চিল্লাইছি। আমি কুনদিন মাহমুদর ইয়ে করছি? আইজ যাইমু আমি মাহমুদ হসপিটাল গিয়া অত বড় লুফ এখান লইয়া যাইমু। আমার নিস রে বা। লুফ লইয়া গিয়া দেখা দিমু। আমার নিস রে বা, এখান তুমি তোমার যাওয়া লাগে, তোমার আমি দিতাম কিতা লাগি? এক কান দি কলা লইলে আমি 70 টেকা। তুমি তোমার যাও, আমি পারতাম না, যাও তোমার। অনো মাহমুদরে ইয়ে করে লইছো। দেখছত নি রে বাবা, আমি তো ডরাই গেছি তারে দেখিয়া। ওটা কুনু ডাক্তরি বেমার নি, ইটা তো উফরি। ভাইসাব, ই মাগরিবর অক্ত কই তনে আইলা? মাহমুদরে দেখাত গেছলাম রে বা, মাহমুদরে দেখাত গেছলাম। কিতা কইলো হে? হে কিতা কইতো, মাততো পারের নি। জবান নাই। জবান নাই, জবান নাই। ইটা কত জাত টেস্ট করা অইছে, ডাক্তরে ধরতেও পারে না। আমি কইয়ার উফরি, কুনুকে বিশ্বাসও করইন না। শরীলো দাগ উগ নাই। তখন ট্রিটমেন্ট কিলান অইবো? ট্রিটমেন্ট আর কিতা? পানি পড়া নিতায়, তেল পড়া নিতায়, তাবিজ দিতায়, এছাড়া বাঁচাইবার কুনু উপায় নাই। জলদি আয়, জলদি আয়। আচ্ছা, আচ্ছা, আসসালামু আলাইকুম। আর আপনারে আরো একটা বিষয় কই, আমার নামটা পুলিশর ডায়েরিত তুলা কিতা মুকিত মিয়ার উচিত অইছে নি? পুলিশ আমার ছোট ভাইর বন্ধু অয়, আমি তানরে সহজে বুঝাই লিতাম পারছি। হুনিয়া তাইনও হাসাহাসি করছইন। এরে হুনো, মুকিত মিয়া যে কলোনিত যায়, তুমি তো তারে বেন্দা দিলাও, হে কিতা করতো? কলোনিত তো তাইন যাইন, স্কুলর সামনে কলোনি, তাইন গিয়া অনর মাঝে ঘুরাঘুরি করইন, পরিবেশ নষ্ট অয়, এর লাগি তো আমি মাতছি, বাধা দিছি। আরে রাখো ইতা, গাঁওত যেতা পরিস্থিতি আরম্ভ অইছে, ইতা একটু ভাবরাইন। ইখান তো দেখরাম। কিতা দেখরায়? পয়লা থাকি আমি জিনিসটা মনো করছি, ইটা কুন রহস্য? মানষে মনো করের, অগুরে সন্দেহ করের, হগুরে সন্দেহ করের। এক সময় তো তুমি তার মাহমুদরেও সন্দেহ করিয়া বই দিছো। জি ভাই, জি ভাই। এখন ইগু হাসপাতাল, মৃত্যুর সাথে পাঞ্জা লড়ে। বড় বালা ফুয়া। বড় বালা ফুয়া। খারাপ লাগের। এরে, আমার কিতা মনে হয় জানো? জি। ইতা রে বা রহস্য। কিতা? কুনু জিন ভূতর কারবার অইতে পারে। ইতা তো কুসংস্কার। কুসংস্কার? বুঝরায় না ব্যাপারটা, বুঝরায় না। গাঁওত বড় কুনু জিন হামাই গেছে। ইগিয়ে আমরারে খাইয়া ছাড়বো। এখন ইগুরে ছাড়ানি আমরার লাগি লাজিম অই গেছে গি। ইগুরে যদি না হরাই, তাইলে ভয়াবহ পরিস্থিতির সৃষ্টি অইবো। ওরা খাবো কেনে বা? কয়েল এগু পড়ছে আর এমনে মরি দিয়ে রাখি খাবি। কয়েল যখন পড়ি গেছে বা, একটা কয়েলর বাক্স দিলাও আমারে। দিলা, দিলা, দিলা। রে ভাই, আমরার গাঁওত মনে হয় কুনু বড় ধরনের জিনে আশ্রয় করিলছে। হুন, ইখান আমি আগেও কইছলাম। আমার কথা শেষ করতে দে তে। দোকানো বইয়া ফাতির স্যারে অউ জিনের মাতউ মাতরা। এর মাঝে মঞ্জুর স্যারে কইছলা, "দূর অইতা তো কুসংস্কার।" তাইন কথা শেষ করতা পারছইন না, লগালগ তান মাথাত পড়ি গেছে। কিতা? কয়েলের বাক্স পড়ি গেছে। কয়েলের বাক্স পড়ছে তো পড়ছে, পইড়া অই গেছে তান মাথা অত বড়। বিষয়টা তো ইটাও নায়। কয়েলের বাক্স পইড়া মাথা অত বড় অয়নি, অউয়ার তো কথা নায়। মেইন কথা অইলো গিয়া কয়েলের বাক্সর মাঝে আছিল জিন, কয়েল আছিল না। যেমনে পইড়া দিছে চেঁচা, তান মাথা ফুইল্লা অত বড়, মনে হয় মগজ পর্যন্ত গিয়া ধরছে। হুন, আমার নানা একজন আছইন, তেল পড়া দেইন আর কালি জিরা পড়া দেইন। আমি 1 লিটার তেল আর কালি জিরা পড়াই আনলিছি। আনছত? অয়। আমার 100 টাকা তেল দিস। আচ্ছা, বিকালে আইস বাড়িত বোতল লইয়া। আচ্ছা, তে ঠিক আছে, আয়। কলম, হম বলে, ভুম বলে, কুণ্ডলে, বায়ুমণ্ডলে, ডাইনে আলো, বামে কালো, পরিবেশ নয় ভালো। হম বলে, হম বলে, গম বলে। বামে কালো, ডাইনে আলো, পরিবেশ নয় ভালো, কুণ্ডলে, বায়ুমণ্ডলে। হম বলে, ঘুম বলে, হম বলে, হম বলে, হম বলে, হম বলে, ঘুম বলে, ঘুম বলে, ঘুম বলে। কুণ্ডলে, বায়ুমণ্ডলে, কুণ্ডলে। ডাইনে আলো, বামে কালো, পরিবেশ নয় ভালো। হম বলে, হম বলে, বায়ুমণ্ডলে, মণ্ডলে। ডাইনে আলো, বামে কালো, পরিবেশ নয় ভালো। হম বলে, ঘুম বলে, হম বলে, ঘুম বলে। হম বলে, ঘুম বলে, কুণ্ডলে, বায়ুমণ্ডলে। ঘুম বলে, ঘুম বলে। এখন দেখি আমার তদন্তয় কিতা বলে। হম বলে, হম বলে, ঘুম বলে, হম বলে, হম বলে, ঘুম বলে। না, আমি ও দারোগার গেছে যাইরাম, আমি তো আছলাম কক্সবাজার। অত বড় মার্ডার অইগেলো এলাকাত, আমি মামলার আসামিও নায়, সন্দেহ তালিকাতও নায়, দারোগা ইগু মনে হয় নয়া আইছে, না তদন্তত গাফলতি করের। রাখ, রাখ, যাইরাম। মাত উস্কি ফালাই দে। গিয়া বুঝি দেই কিতা কয়। আসসালামু আলাইকুম দারোগা সাব, আপনে নি? ওয়ালাইকুম সালাম। এসআই পুরাইম। জি। বুঝলাম না দারোগা সাব, আপনে তো আমার কেরিয়ার নষ্ট করি দিলা। ই এলাকাত ছোটখাটো কুনু ঘটনা ঘটলে সায়েমর নাম আগে থাকে। তো অত বড় একটা মার্ডার অই গেল এলাকাত, সায়েম আসামি নায়, সন্দেহ তালিকাত তো নায়, আপনে তো আমার কেরিয়ার নষ্ট করি দিলা। আচ্ছা। তো আপনে পুরো বাদ কাম করলা। আপনার কুনু পারিবারিক অসুবিধা চলের নি? না, না, কেরিয়ার তো আপনে আমার নষ্ট করলে, আবার যদি হলো হামাই আর বারই না, যদি তো কেরিয়ার উঠতো নায়। আমার তো 2 দিন বাদে বাদে, বছরো তো 8 মাস আমি জেলো থাকি। এই তো আইজ 9 মাস ধরি বারা আপনে আমারে এগু তাড়াইলেন, আপনে তো আমার কেরিয়ার ধ্বংস করি দিলা। আলোড়ন সৃষ্টি করউক্কা, কাইলকে আপনে আমারে এক্সট্রা ব্যবস্থা করউক্কা। যেন যেটা লাগে আমি দিমু। এরাঙ্গি বিজি আছি, কাম আছে, মাত উস্কি ফালাই দে। আপনে কুনু খেয়াল করি যখন যেন আমার। হায় রে পাগলর পাগল, অগুর লাগি আমি অত সময় ধরি অপেক্ষা করিয়ার। মামলাত হামাইবার লাগি টেকা অফার করের। কত কিসিমর মানুষ দেখলাম, ইগু দেখি আরো জাত। তার কেরিয়ার বুঝি নষ্ট অইযিবো, মামলাত না হারাইলে। ইস। হাম্বলি, হাম্বলি, কুণ্ডলি, চণ্ডলি, বয়মণ্ডলি, হুম্বলি, গুম্বলি, হাম্বলি, হাম্বলি। চাচা, বাবা আইছইন! চাচা, বাবা আইছইন! ও চাচা, বাবা আইছইন! আব্বা, বাবা আইছইন! আব্বা! বাবা আইছইন! ও আব্বা! জয় বাবা, বাবা জয়, বাবা, বাবা, বাবা। পথো আইতে কুনু কষ্ট অইছে নি বাবা? না, কষ্ট অইছে না। বাবা, কষ্টে কিন্তু আমরা আছি বাবা। আতশে আস্তা গাঁও বেড়ি লইছে। বন্ধ কর! পয়লা মরলো সদরুল। বন্ধ কর কইছি। এর বাদে বদরুল, বদরুল নায় বাবা, মাহমুদ। বন্ধ কর কইছি। এখন হাসপাতাল বাবা। এই বন্ধ কর! বাবা। কইছি না সদরুল মরছে না, আমি সবটা জানি। ওই দে সদরুল ঘুরার, ওই দে ঘুরার, ওই দে ঘুরার। এই যা, যা। পরে মাতমু তোর লগে আমি। মাহমুদের হসপিটাল স্যালাইন চলের। স্যালাইন শেষ অইলে আবার ফিরে আইবো। তোরা সবটি মরবায়। খুব বিপদ। তোরে খাইবো, তোরে খাইবো, তোরে খাইতো না। তোরে মায়া করবো, তারা মুরব্বিরে সম্মান করে। এই তোরে খাইবো, তোরে খাইবো, তোরে খাইবো, সবটিরে খাইবো। বাবা। গুম্বলি, গুম্বলি, গুম্বলি। শান্ত হও বাবা, শান্ত হও। যা বাবা, লই চেয়ার লই আয়। বাবা। কুণ্ডলি। বাবা। বায়ুমণ্ডলী। জয় বাবা। বাবা, একটু জল খাউক্কা। এই পানি আন, বাবা। আমি সব জানি। বাবা। আমি সব দেখি। বাবা। পানি, পানি, পুকুরির পানি খাইবা না কলর পানি খাইবা? কলর পানি, কলর পানি। ই কামটা করলা কিলা তুমি? কিলা লাগের এখন? থানায় আর বাড়িয়া দৌড়াইতে দৌড়াইতে যেটা কয় জোড়া ছিড়ছো, আরো কয়েক জোড়া লাগবো। কিচ্ছু অইছে না। দেখা যাইবো। তুমি কিতা করছো? আমি কিতা করতাম? তুমি আমার লগে লাগছো কিতার লাগি? আমি করণেই যাই না, উড়াল দিলাই। তোমার কোন স্কুলের কোন পাঠ্য বই আমি আঘাত করছি? তুমি কেনে পরিবেশ নষ্ট করছো? পরিবেশ নষ্ট করছি? আমি তো যাই অমুকর সমস্যা, তমুকর সমস্যা দেখাত। তোমার লগে লাগছি নি কুনটাত আমি? আচ্ছা। এখন বুঝো, ঠেলা সামলাও। কিতা বুঝতাম? পুলিশ তো আর তোমার বুদ্ধি লইয়া চলে না, তোমার মাথা তো আর পুলিশর নায়। পুলিশে যেটা বুঝার বুঝিলিছে। দেখা যাইবো যে কার মাথা কই আছে। যাইগি? তা ইনো বইতাছো কেনে? যাইতায় কলোনিত। কলোনিত যাও। মাস্টারর মাত হুনিও, তার লাগি তো থানায় আর বাড়ি এখানো। সালাম আলাইকুম। সালাম আলাইকুম মাস্টার। লুকমান নি বা? কিতা বা? মুকিত ভাই, দুইও ফেফড়ায় বইয়া ইনো কিতা করো? ও লুকমান, তুই খড়কুট্টা লাখান মাতস কেনে খালি? ওবা, খড়কুট্টা লাখান মাততাম না নি। আমার আসলে একটা জিনিস পড়তায় বুঝি না। তুমি কি জাতর মুরব্বি অইলায়, আর হে বেটা কি জাতর মাস্টার অইলা আমি বুঝি না। হে বেটা কিতা করে জানো নি? স্কুলর গন্ডি ফাড়ি দিয়া যায়গি, স্কুলর গেইট ফাড়ি দিয়া বউত দূর যায়গি, গিয়া আখতা মনে অয়, হ্যাঁ, আমি স্কুল ফালাই আইছি। ওই আবার পিছে আয়, ব্যাক গিয়ারে লাগাই লাগাই আবার যায় স্কুলো। এরপরে কিতা করে জানো নি? ওই যে ছাত্রইন্তরে পড়ায় না নি, পড়ানি উড়ানি শেষ, ছাত্রইন্তরে বাড়িয়া যায়গি, সালাম উলাম দিয়া বাদে কয়, "ওয়ালাইকুম সালাম।" এরপরে আরো খান কাহিনী হুনতায় নি। মনে করো ওই যে গরু আছে না নি, গরু তুকানিত বারয় না নি মালিকে আঞ্জা বাদে, তুকে হয় না। বেটার বউ এশার অক্ত যায়গি, স্কুল থাকি বেটারে লইয়া আয় তুকাইয়া। ক্লাস শেষ তো, আর বেটা রই যায় নি, স্কুলো রয় বা, ই কি জাতর মানুষ বা। আর তুমি আছো খালি ও কলোনি কলোনি কিস্তি তুলাত, কিস্তি তুলাত। আঙ্গে জীবন তোমার খালি ছোট থাকতে সেই বড় অইলাম, খালি কিস্তি তুকাও, কিস্তি তুকাও। শেফালি ভাবিয়ে তোমারে লইয়া আইন, বিভিন্ন কলোনি থাকি ধরিয়া লইয়া আইন কিস্তি। না রে বা, আমি কামে যাই রে বা। ইতা মানষর যে তোমার কিস্তি বিস্তি ওটা আটকি যায়, গরিব মানুষ সাহায্য করবার লাগি আমি যাই। এমনে তো আর ফাঁকা নেই, তাই চা পানি খাইবার লাগি তো আর যাই না বা। এক বউ পাইছো রে বউ, বড় বালা মহিলা। আমি যদি খালি তোমার বউ অইতাম, তা কলোনিত তোমারে শেষিয়া আইলাম অনে। বেটি তো কষ্ট করি তুকাইয়া ধৈর্য ধরি গিয়া বিভিন্ন কলোনি থাকি তোমারে বার করিয়া আনে। এ জাগাত আমি যদি তুমার বউ অইতাম, এমন চেঁচা দিলাম অনে তুমারে, অনো কলোনি টাইট শেষ তুমি। বাধ্য অইতা মাত ফালাও, ইতা হুয়াগর মাত বাধ্য অইতা। ফাতির আলী চাচার বাড়িত তো ইয়ো আইছে এগু, বড় সাধক এগু আইছে। কইতা কই খাকড়া এগুরে ধরিয়া আনছইন বা চাচায়। ওনা ওগুরে গিয়া দেখিবা। পুলিশে ফালিশে ব্যাটালিয়নে কত জাতি টিম লামছইন, লামিয়া পাইরা না আসামি হেগু। আর হে কুয়াই কুন সাধক আইলো বা, হে পাইলতো আসামি বার করিলিতো, হ্যাঁ? ইখান তো ঠিক কইছস। অত গোয়েন্দা গোয়েন্দা কুনু দিক লাগাইতে পারে না। আর এর ভন্ড কবিরাজে কিতা করবো বা? সাধকে কিতা করবো? কও চাই, হ্যাঁ? আচ্ছা, আও, ইয়র মাত নি, তুই কে বাকর তুই বুড়ে খেসি গিয়া কয়টা বানা। আও। গেলাম নে রে বা, তুই এমন সমস্যা অই গেছে আমার। আমি পারতাম না তোর লগে যাইতাম। আমার ওই যে হালি, ছোট হালি তুই তো চিনস, পলি, ওগুর নয়া বাইচ্চা এগু অইছে, ওগুর ছটি। ফোন দিয়া কইছে, "দুলাভাই, আইতে অইবো কিন্তু, না আইলে সম্পর্ক শেষ।" আমার যাওয়া লাগবো। তুমার ছিলা ছটি আর 40 দিন আর নাকো টেম দেওয়ার ইয়ো কুনুদিন শেষ অইতো নায়। সারা জীবন তুমার ওটা থাকবো। হুম্বলে, ঘুম্বলে, কুণ্ডলে, চণ্ডলে, বায়ুমণ্ডলে, বায়ুমণ্ডলে, হুম্বলে, ঘুম্বলে, কুণ্ডলে, বায়ুমণ্ডলে, বায়ুমণ্ডলে, বায়ুমণ্ডলে। ওই, ওই, বাবার পাও টিপাই দে। বাবা, ইটালির লাগি জমা দিলাইছি। এর আগে যেন আমার কুন্তা না অয়, আমার কিচ্ছু অইলে আমার ফ্যামিলি বিপদো পড়ি যিবো। বাবা, ওগুরে দেখো বাবা। চিন্তা করিস না, চিন্তা করিস না। তোর উপরে অশুভ ছায়া, আমি আছি, চিন্তা করিস না। হুম্বলে, গুম্বলে, কুণ্ডলে, বায়ুমণ্ডলে, বায়ুমণ্ডলে। বাবা, এই কাকড়া এগু কই থাকি ধরিয়া আনছো? এন্ডে বা বহুত গুণী মানুষ, তুমি চিনরায় না। সালাম দেও, সালাম দেও। ই কাকড়া এগু কই থাকি ধরিয়া লই আইলো বা তারা, হ্যাঁ? আস্তা গাঁওত কত জাতি পুলিশ, এরপরে ব্যাটালিয়ন স্যাটালিয়ন মাঠো লামাইয়াও কিগে কুন ফোর্সে ধরতে পারে না। তাইন অনো বম্বলে, হম্বলে, বাম্বলে কইয়া পাইলিবা নি আসামি কিগু। ও চাচা, মৌয়া এগু কই থাকি আনছইন ধরিয়া? ও লুকমান, একটু সম্মান দিয়া মাতো রে বা। জানো নি, তাইন কত বড় সাধক, জিন সাধক। আচ্ছা, তাইন যখন সাধক, চাচা, তে তাইন দেখা ধরাই আমি। ওবা সাধক, মৌয়া, সূরা রহমানটা হুনাও চাইন পয়লা দুই চাইর আয়াত। এই, আমরা তোর লাখানি নাদান না, আমরা মুখ দি মুখস্থ করি না, আমরা চোখ দি মুখস্থ করি, আমরা চোখের মাঝে বাসে। ও বাবা রে বাবা, তান চউখো লেখা থাকে, তাইন দেখইন। সূরা আর রহমান তো পয়লা, আচ্ছা বাদ দেও সূরা আর রহমান। সূরা ইখলাসটা হুনাও। আমি কইছি। ছোট সূরা তো এগু কইতা না। আমরা কই না, আমরা চোখ দি দেখি, চোখের মাঝে সবটা থাকে। হাম্বলে। এ সদরুল, সদরুল, এই ঘুরাঘুরি করস কিতা? যা, তোর লগে পরে মাতমু। মাহমুদের স্যালাইন শেষ, আরেকটা স্যালাইন দেওয়া অইবো তারে। তার গলা বাইদি কি আজাব অর, হে জানে। ও বেটা, আমরার গুড়ি স্যালাইন, হসপিটাল গেলে তো স্যালাইনও দিব পয়লা, স্যালাইন দিত না, ইনো স্যালাইনর ভিতরে পেট্রোল আড়াইয়া দিত নি, ইনো তো স্যালাইনও দিব। চাচা, আপনারা বুঝইন না নি, হসপিটাল এই দিন আপনে কয়দিন আগে ভর্তি বুঝি রে বা। আপনার তো স্যালাইন চললো না, পেট্রোল দিছিল আপনারে ডাক্তরে। তুমরা বুঝো না রে বা, তুমরার বয়স কম। দেখা গরু বাঘ চিনো না তুমরা। সম্মান দিয়া মাততায় পারো না, তাইন তো অইলা সাধক, জিন সাধক। বাবা চাচা, পুলিশে তদন্ত করে, পুলিশে তদন্ত করবা দেও। ই কই থাকি খান থাকি কাকড়া এগু ধরিয়া লইয়া আইছো। ও চাচিরে কও, ভাত চাইরটা দিয়া, টেকা 200 দিয়া বিদায় করো। ও বা চাচা, ইতা মাজারো ভরা বা। বিভিন্ন মাজার ইতা অইলো ফালাইল, হুতাইল এগু লাল লাল পিন্দি পিন্দি। আমি জানি, এর নাম লুকমান। বাবা। এরে ফেদাত্তায় বড় করছে, বাবা। সবচেয়ে বড়টায় ধরছে। এর মাধ্যমে সবটা করতো চার, সবরে ধ্বংস করতো চার। এরে সবচেয়ে বড়টায় ধরছে। এ লুকমান, তুই শেষ। উপরে বান্ধিলে। তোর উপরে সবচেয়ে বড়টায় ধরছে, এরে বান্ধো, এরে বান্ধো। এই যেমনে মারমু একবারে তোর বম্বলে মরে সহ হারাই দিব চাচা রোকা। এ বেটা, এই বইসর বই। ই খালি ভাই ফেরফেরি করে চক্কর দিরে কিতা, কিতা কইতে ক? কিতা তুকাস? কিতা তুকাস বে বইসর বই, হুক্কা রুক্কা? একটা জাগা তুকাইরাম। কিতার জাগা তুকাইরে? একটা জাগা মতো দিমু, ফেরত পাউডার অই যিবো। এই কিতা তুই একটা জাগা মতো দিতে, কুনানো মারতে? জাগা আগে পরিষ্কার কর, কুনানো মারতে? কুনানো মারবে বেটা, আমার জিন্দেগি বরবাদ করি থুইবে। ও বাবা লুকমান, রাজি অই যাও বাবা। তুমার উপরে পড়তো নায় বেটা, ইটা তো জিনর উপরে পড়বো বেটা। ও চাচা, তে তুমার ফুয়ারে পয়লাও না, আনাইন না, মাঝে আনাইন না, নাচ না, এখন আনছে, সো আতুরা দি। আমার ফুয়ারে কিতা ধরছে নি কুন্তায়? তুমার ফুয়ারে উপরে পড়তো না, জিনর উপরে পড়বো বাড়ি। আমার ফুয়ার গাত কিতা আসর করছে নি জিনে? জাগা পাইলিছি। এই, কুনা জাগা পাইছস? একটা দিমু পাউডার অই যিবো। এই, কুনানো পাইছস জাগা? একটা ক, কুনানো পাইছস? ইয়াল্লা, লুকমান তো ফেসি গেছি ভাই। ইনতনে বারইতাম কিলা, ও আল্লাহ। বুঝছি, ইন তকি বারইতে অইলে এক কামও করতে অইবো, তার তালে তালে মাততে অইবো। যুদি আমি অখন চুকচাক করি, রাগ দেখাই, তারে মারমু দেখাই, কইবো আমি ইতা কররাম না, জিনে ইতা করের। বালা মাতলেও কইবো জিনে ইতা করের, বাদ মাতলে তো কইবো আরো বেশি বড় কুন্তা ধরিলিছে কইবো। তে তার সমাধানো যাইতে অইবো, হে যেলা কয় অলা মাততে অইবো। বুঝছি কিতা করতে অইবো। একটা অভিনয় করিলাই লুকমানে আইজ। জীবনে যেতা করছিলাম না, অতা করা লাগের বাঁচার লাগি। কুনু রকম বান অগু ছুটাইলতে পারলে আমার জানখান্তা বাঁচলো, বান থাকি বারইতে অইবো। ও বাবা, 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 আমার বয়স কম, ভুল অই গেছে বাবা, আপনে যে অত বড় সাধক আমি জানতাম না। ও বাবা, ইদিন আমার ছিলা গেছে গো বাবা। বাবা, আমি ছোট বাইচ্চা এবো, আমার বয়স মাত্র 163, বয়স কম, রক্ত গরম, আমি বুঝছি না আপনে অত বড় সাধক। বাবা, আমার কিতা করা লাগবো, আপনে কউক্কা, আমি যাইমুগি। লাইনো আইছে। আইছে, আইছে। লাইনো আইছে। এই, তোর নাম কিতা? আমার নাম কুরুক্কু। তোর বাপের নাম কিতা? আমার বাপর নাম সুরুক্কু। তোর ঠিকানা কিতা ক? ও বাবা, আমার ঠিকানা হাবি গুষ্টি 14 গুষ্টির খবর তো বাবা আপনে জানইন। আমার কই থাকি উত্থান পত্তান হকলতা তো বাবা আপনে জানইন, আপনে কইলাউক্কা বাবা, আপনে তো জানইন। তোর বয়স কত? আমার বয়স একটু আগে নু কইলাম গো বাবা, আমি ছোট, হিদিন ছিলা গেছে। আর বয়স মাত্র 163, আমি এখনো বাইচ্চা বাবা, ছোট, ওয়া, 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 আমি বুঝি না কুন্তা। বয়স কম, বুঝছি না, আর বাড়াবাড়ি করতাম না, ছাড়ি দেউক্কা, আমি আলগা যাইমুগি বাড়াইয়া। ইলা তো তোরে সহজে ছাড়তাম না। তে কিলা ছাড়বা? একটা শর্ত আছে। কি বা? শর্ত কিতা বাবা, কউক্কা? তুই যে সময় যাইবে, ঘর থাকি বারইয়া যে গাছ পাইবে, গাছের একটা ডাল তোরে ভাঙ্গা যাওয়া লাগবো। ও বাবা, ও আমি কইলাম তো বাবা, আমার ছিলা গেছে যে, আমার বয়স একবারে কম, 163। বাবা, আমি কখনো গাছ বাওয়া শিখছি না বাবা। হুন, তুই যদি না পারস, তোর আত্মীয় স্বজন কেউরে দিয়া ডাল ভাঙ্গাইতে অইবো। প্রমাণ ছাড়া তোরে আমি ছাড়তে পারতাম না। এ বেটা, বাবা। আমার আত্মীয় স্বজন, আত্মীয় স্বজন নি বাবা? আচ্ছা। বাবা। ও বাবা, বাবা, চাচা হুনউক্কা। কাইল সকালে যাই ভাঙ্গিয়া, অইবো না নি বাবা? প্রমাণ রাখিয়া, যে সময় প্রমাণ রাখতে পারবে, অউ সময় যাইবে। এই, তারে ঘরো ঢুকাও, খুলো আস্তে আস্তে। কাইল সকালে আলগোছ ভাঙ্গিয়া দিমু, কেউর কুনু ক্ষতি করতাম না, কেউর কিচ্ছু অইতো না। ছাড়ি দেও বাবা, ছাড়ি দেও। ও, চাচায় বুঝছে। রাজি যখন অইছো, ছাড়ি দেও। খুলো, আস্তে আস্তে খুলো। এই, খুলি দে। ইবে হামাইতাম না, মানে তো তলে পড়রা বেটা নায়। যেমনে মন ধরি গিয়া কলোনির সিফায় সাফায় হামাই দিতাম। অন থাকি ডাক দেই। মামুরে পাইমু অনো, তাইন অনো রাখবা। ও হে, লাজুলর লাখান লাগে, পিছ সাইড তো চুলর কাটিং এ, বক্স কাটিং। এ লাজুল! এ লাজুল! এ বেটা, ও ভাই বে। এ, তুমরা অনো মুকিত মিয়া নি বে? হ্যাঁ? আমি তো জানি তাইন অনো থাকবা, কলোনি কলোনি তো তান কাম, সিফায় সাফায়। ডাক দে বেটারে, আমি ডাকরাম। ও লকিত ভাই! মুকিত ভাই! কে রে? এ? ইগে ডাকে বাদে, ও চাই। এই, অলা থাকউক বিচার, আমি আইয়ার। দেখি কে ডাকে, শেষ করলাম, আইয়া উবাও। কিগু আইলো? ও বা, গলায় চিনরায় না নি কে, ও ভাই, ও। ও না, ইয়াও ডাকরে নি বে, শান্তি নাই দেখো চাই। তোমারে কুনানো ডাকতাম, তুমি তো কবাই থাকো, কলোনি, কলোনি। এ, কিতা অইছে রে লুকমান? ওয়া। হ্যাঁ? আমি তো বড় বিপদো পড়ি গেছি বা। কিতা অইছে? রাত্রের ভিতরে কাম ওগু আটাইতে অইবো। ফজরর আগ খানো গিয়াও কাম খান শেষ করতে অইবো। সকালে কেউ দেখিলিবো যদি যাই। কিতা আটাইতে তো কইতে তো বে। ও বা, ডাল এক গেছা কাটতে অইবো বা, গাছো উঠিয়া তুমি। আমি গাছ বইতাম পারি না। বিপদ নাই বিপদ। ডাল কাটতে রাইত রাইত ডাল কাটতে কিতা লাগিবে? ও বা, তুমি কাটাইছিলায় মনো, ভুলি গেছো নি? গেছলাম ও ফাতির আলীর বাড়ি, হ্যাঁ। চাচার বাড়ি বা। আচ্ছা। অনো গিয়া দেখি সাধক এগু, তুমি ফাটাইলায় ভুলি গেলায় নি, গিয়া তো লুকমান ফাঁসি গেছি বা। কিতা অইছে অখন? আমার অখন আতুরা এগু লইয়া, এই বড় আতুরা লইয়া অত অত করের। আমারে কইন জাগা তুকাই আমারে মারতো। আমি বললাম, "কুনানো মারতে আগে পরিষ্কার কর, জাগা কুনানো মারিও না, আমারে শেষ করিল, শেষ করিল নে একবারে।" বাদে আমি চিন্তা করলাম, আমারে কয় আমার লগে বুলে বা জিন লাগাইল, ভূত লাগাইল, পেতনি লাগাইল বুলে বা। নাউজুবিল্লাহ, নাউজুবিল্লাহ। বাদে তো কইলাম, "অখন আমি যেতাউ মাতমু ফাঁসি দিমু।" আমি যদি কই আমারে ছাড় ফাঁসি দিমু, আমি কইমু, "এই তোরে মারমু ফাঁসি দিমু," কইবো ভূতে মাতের, জিনে মাতের। আমার উপরে পড়ি যিবো রুন্দা এক চুপ। বাদে চিন্তা করলাম, তার তালে তাল দিয়া মারতে অইবো। বাদে কইলাম, "ঠিক আছে, আমি অতা জিন, আমারে ছাড়ি দেও।" শিকার আইছস? ও, শিকার আইছি, আমি কইছি, "ওই আমি জিন, আমি অতা।" কইতাম, "ও বাবা, খেছিলিল নে, না, আতুরা দি কুনানো দিল নে।" বাদে হুনো কিতা করছে? হ্যাঁ। বাদে কইছে, "ছাড়মু তোরে এক শর্ত।" কইছে, "তুই ডাল এক গেছা ভাঙ্গিয়া যা।" ও বা, আমার বাপে গুতে 14 গুষ্টি কিগে ডাল ভাঙছে, অত উঁচা দিয়া কিগু ভাঙতো বা? হ্যাঁ? ও বেটা, তোলে ভাঙ্গা ডালু নাই, না তো এখানে ফালাই তুই যা লাগি। ও বাবা, দেখাই দিব, ডাল ওগু ভাঙছি। তুমি পারলে এক কাম করো, ওটা গাছ কাটে যে ওটা এগুড়ি দিন না ফালাও, বড় ডাল এগু ফালাই দিও। আচ্ছা, দে যা। হ্যাঁ? তোর লাগি করা তো লাগবো দেখি আর। তোরে তো বাঁচাইতে অইবো। তুমি তে যা, ডিস্টার্ব দিস না, আমি অনো একটা কিস্তির বিচারো আছি বে। কিস্তির বিচার? ওই কিস্তি একটা আনি আমরা বেড়া লাগি গেছে গি, মাইর লাগি গেছে, ওটা শেষ করি আইলাম আমি, যা। আমার কাম তো কলোনি কলোনি বা। এই যা, আইরাম, যা। কিস্তির বিচারটা শেষ করি আই। সিফায় সাফায় তোমার কাম খালি কলোনি। শেফালি ভাবির কিতা খবর? গিয়া কইতাম। সম্মানিত এলাকাবাসী, সম্মানিত এলাকাবাসী, স্কুলের পিছের জঙ্গলো, স্কুলের পিছের জঙ্গলো একজন সন্দেহভাজন মানুষ দেখা গেছে। আপনারা সব বারাই আইয়া জঙ্গল বের দেউক্কা, আপনারা সব বারাই আইয়া জঙ্গল বের দেউক্কা তাড়াতাড়ি। চাচা, তুমি উন্ডাই দিবা। চাচা, জলদি বারো, বা ধরা খেলিছে। আমি মাইকিং হুনছি বে। জলদি আও, যে যেনে আছো বারো। জলদি বারো, জলদি বারো যাও। লাঠি উঠি লই যাও। হকল দিও। আরে, আগুয়া। ও লোকমান। ও বা, আতে দৌড়িয়া, আমি বেশি হারিয়ার না, আমার মাঝখানো বেদনা ধরছে বে। বাটপারি মাত মাতনি হকলতা। আমি অনেক খুব ধরছে। হকলতা তোমার বাটপারি মাত, কলোনি কলোনি ঘুরি ঘুরি খাইছলত অই গেছে খারাপ। সাফ মারি ধরছে বে। দৌড়িয়াও, দৌড়িয়াও। জলদি আও, জলদি আও। সদরুলর খুনি ধরা খাইছে রে, সদরুলর খুনি ধরা খাইলিছে। কে কই আছো, জলদি আও রে। জলদি আও, জলদি আও, কে কই আছো, জলদি আও রে। কিসে মাইলিম জোয়ান বেড়া। ভুল অইছে রে, স্টিলর জুতো লই আইতাম আসলাম। বের দো রে, বের দো, বের দো। এই রে ভাই, বের দিয়া দো রে। বের দিয়া দো। ও জঙ্গলে দিয়ে ঢুকো, জঙ্গলে দিয়ে ঢুকো। ও জঙ্গলে দিয়ে ঢুকো, যে যেনো আছো ঢুকো। বের দো, ছাইরো ভাই, বের দো, বের দিয়া ধরো। বের দিয়া ধরো। ধরো, ধরো। পাইছি, পাইছি। ওই, পাইছি, পাইছি, ও ভাই, ওই, ওই। খবরদার, খবরদার, আপনারা আখটাই রাখউক্কা। আইন নিজর আতো তুলিয়া নিবা না, আমি ফোর্স লইয়া আইয়ার। এনে ধরা পড়ছে। ইগুর কথা তো আমরা স্বপ্নেও ভাবছি না।